여러분 마음에 소원이 있습니까? 皆様、心の願いがありますか？ 가슴에 손을 얹읍시다. この胸の上に手を置いてください。 기도하겠습니다. お祈りします。 전능하신 하나님, 全能の神様、 예배 시간에 우리에게 약속하신 복을 주신 것을 감사합니다. 礼拝の時、約束してくださった祝福を与えてくださることを覚えて感謝します。 우리 마음에 소원을 주셨으니 이 시간 말씀이 선포될 때 이루어지게 하여 주옵소서. 私たちに願いを与えてくださった主よ、御 우리 言葉を聞く時、その願いが叶えられるように働いてください。 우리의 소원을 이루어 주시는 예수님의 이름으로 기도합니다. 私たちの願いを叶えてくださるイエス様の皆によってお祈りします。アーメン。 할렐루야. ハレルヤ。 신사포로 성석교회 설립 32주년을 우리 주 예수 그리스도의 이름으로 축하합니다. 新札幌聖書教会設立32周年記念イエス・キリストの皆によって心からお祝いします。 교회 설립 32주년을 허락하신 우리 주 예수 그리스도께 큰 박수로 영광을 돌립시다. 32年間導いてくださったイエス・キリストに大きな拍手を持って栄光を返しましょう。 지난 32년 동안 향기로운 헌신으로 교회를 섬겨주신 서로에게 박수로 격려하고 축복합시다. また過ぎた32年の間、互いの主のために献身して主の教会に仕えてくださった兄弟姉妹の顔を見ながら互いに拍手しながら励ましましょう。 저는 신사포로 성석교회를 세 번째 방문하였습니다. 私は新札幌聖書教会3回目訪問しました。 저는 신사포로 성석교회를 생각만 해도 참 좋습니다. 私は新札幌聖書教会のことを考えるだけでも嬉しくなります。 먼저는 교회의 주인 되신 예수님이 신사포로 성석교회를 사랑하시기 때문입니다. まず教会の主であるキリストがこの教会を愛しておられるからです。 다음으로는 신사포로 성석교회를 통해서 여러분이 복받고 계시기 때문입니다. 次は聖書教会を通して皆様が霊的に祝されているからです。 무엇보다 신사포로 성석교회를 개척하시고 탁월한 목회로 홋카이도는 물론 일본의 복음화를 위해 헌신해 오신 박영기 목사님과 그리고 김미영 사모님께서 계시기 때문입니다. またもう一つはこの日本の選挙のために使わされて北海道また日本のいろんなところで本当に福音選挙のために用いられている박영기牧師と金明宣教師がいるからです。 여러분 이 놀라운 사실을 아십니까? 皆さんこのような素晴らしいことをご存知でしょうか？ 32주년을 맞이한 신사포로 성석교회는 20주년을 맞이한 경신교회 형님교회입니다. それは31周年迎えている新札幌聖書教会は20周年迎えている献身教会のお兄さんであることです。 박영기 목사님은 제가 가장 존경하는 형님 목사님이십니다. また박영기牧師は私が一番尊敬しているお兄さんの牧師です。 만일 탁월한 통역가이신 박영기 목사님이 안 계신다면 저는 이곳에 결코 올 수 없었을 것입니다. バク先生が知恵をしてくださらなければ私はこの講談で決して福音を語ることができないでしょう。 30년 동안 빈번하게 통역을 맡아 국경을 초월하고 하나님의 말씀을 전달해 주신 박영기 목사님 그리고 김명 사모님께 큰 박수로 보답합시다. 32年間本当に福音宣教のためにまたいろんな人が来るたびに知恵の保証をしてくださった박영기金明先生に大きな拍手をしましょう。 교회는 거룩한 낭비의 현장입니다. 教会は聖なる浪費の現場でもあります。 신사포로 성석교회를 섬기시는 여러분에게 거룩한 낭비가 있습니까? 新札幌聖書教会に近いという皆様に聖なる浪費がありますか？ 휴일이 없던 고대 사회에서 가장 게으른 사람들로 낙인이 찍혔던 민족이 있습니다. この一生懸命働かないで怠けているんじゃないか、そのように知られている一つの民族がおります。 그들은 하나님의 선민인 유대 민족이었습니다. 彼らは神に仕えているユダヤの民族でした。 고대인들은 유대인들을 향해 인생의 7분의 1을 낭비해버리는 게으른 민족이라고 했습니다. 古代の人々はこのような人々にこの時間の7分の1を浪費している怠け者だと思ったんです。 유대인들은 세상에 휴일이 없던 때에도 하나님의 명령을 따라서 하루의 일을 접어둔 채 하나님께 나아가 예배를 드렸습니다. ユダヤの人々はこの1週間の中で1日は
他の民族休みがない時にも必ず神様の前にて礼拝するために休んだのです。 아무 일도 하지 않았습니다. その日は何の働きもしなかったんです。 노예도 쉬게 했습니다. 奴隷もその日は休むようにしました。 짐승들도 쉬게 했습니다. また家畜も休めるようにしました。 모두 다 하나님의 말씀을 깊이 묵상합니다. 彼らは神の御言葉をよく黙想したのです。 다른 사람들이 보기에는 틀림없는 낭비였습니다. 他の人々から見ればユダヤの民族は時間を浪費している人々だと思ったんです。 이런 유대인들을 두고 특히 지성인들은 몹시도 게으른 민족이라고 비난했습니다. このようなユダヤの人々を見てこの知恵を持っている人々は本当に怠け者の民族だと思ったんです。 그런데 그 결과를 보십시오. しかしその結果を皆さん考えてみてください。 유대인들은 가장 잘 사는 나라가 되었습니다. ユダヤの人々は一番この豊かな民族になりました。 가장 생산적인 나라, 가장 돈을 잘 버는 나라, 가장 부유한 민족이 되었습니다. また生産的な民族、またたくさんの金を儲ける民族、また豊かな生活をしている民族になりました。 하루를 하나님께 나가 예배했던 유대인들이 사람들의 평가대로 시간 낭비나 하는 일이었을까요? 一日を主の中で必ず礼拝するために休んでいた時間を浪費した彼らは本当に怠け者でしょうか。 오늘 우리의 주일 성수를 보십시오. 今日私たちも主日礼拝を守るために今集まっております。 주일에 온종일 예배를 드리는 우리가 시간이나 낭비하고 있는 것일까요? 主日になれば一日神中心にして生活している私たちが時間を浪費している人でしょうか。 우리의 하나님 사랑과 이웃 사랑을 위한 모든 사역을 보십시오. 私たちが神と隣人を愛するその働きのことを考えてみてください。 시간과 물질을 낭비하고 있는 것입니까? 時間と物質をただ浪費していることでしょうか。 오늘 본문은 이해할 수 없는 낭비의 현장을 보여주고 今 있습니다. 日の御言葉は理解できない浪費しているその姿を見ることができます。 예수님께서 시몬의 집에서 식사하시던 때였습니다. イエス様がシモンの上で食事の時でした。 이때 한 여인이 등장합니다. その時ある婦人が登場します。 값비싼 향유를 깨뜨려서 예수님께 부어드리는 여인을 보십시오. その純粋な非常に豪華な名取りをイエス様のところに脱いでくださる一人の女性のことを考えてみてください。 인간의 상식으로는 이해할 수 없는 행동으로 주의를 놀라게 했던 이 여인은 누구입니까? 人間の常識では理解できない周りの人々をびっくりさせたこの一人の女性はどんな人でしょうか。 마리아는 예수님께 죽은 자 가운데서 살리셨던 나사로의 누이였습니다. このマリアはこのラザロをこの死んだラザロを蘇らせたそのイエス様と関係を持っているこの妹でもありました。 마리아는 매우 값진 향유 같은 옥합을 예수님을 위해 깨뜨렸습니다. このマリアは純粋で非常に豪華なナルドをイエス様のためにこの注いだのです。 향유 같은 옥합은 값비싼 향수나 오일 등을 담아 보관하던 병이었습니다. この中壺をこの中のものを注いだんですけれども、その壺は本当に宝物です。 그런데 한 가지 단점이 있었습니다. しかし一つ弱さがありました。 옥합에 든 향수를 사용하기 위해서는 반드시 마개의 부분을 깨뜨려야 했습니다. その壺の中にある油を注ぐためには油の入り口を壊さなければならなかったんです。 옥합은 한 번 깨뜨리면 모두 다 사용해야 했습니다. その中に入っているこの油ですね、それは一回この蓋を開けたらそのまま全部使わなければならない状況でした。 여인이 옥합을 깨뜨려 예수님께 온전히 부어드린 것은 온전한 헌신을 보여주었은 その 것입니다. 一人の女性がこの壺を開けて全てのこの高いご利を塗ってくださったことはキリストに対する完全な献身を示している内容です。 예수님께 대한 온전한 헌신은 하나님께 단번에 전부를 부어드리는 것입니다. キリストに対する完全な献身は神様に対して自分のすべてのことを捧ぐことと同じです。 또한 최상의 것을 예수님께 드리는 것입니다. またその彼女は最高の良いものをイエス様のために惜しまずに注いでくださったことです。 예수님께 대한 여인의 온전한 헌신을 보고 있던 사람들이 어떤 반응을 보이고 있습니까? このイエス様に対して完全な献身を表しているこの女性を周りの人々が見てどのような反応を示したんでしょうか。 사람들은 먼저 화를 냈습니다. 人々はまず怒ったのです。 사람들이 화를 낸 이유는 무엇입니까? 人々が分解した理由は何でしょうか。 값비싼 향유를 허비했기 때문입니다. それは
この豪華なこのナルドをロイ無駄にしたからです。 여인이 예수님께 부어드린 향수는 인도에 수입해온 나드입니다. この注いでくださったその油はインドからこの持ってきたナルドです。 그 향유의 값이 얼마나 됐길래 화를 냈을까요? そのナルドの香りはどれほど素晴らしいものですからこのようにしたんでしょうか。 무려 300데나리온이었습니다. そのことをお金で計算すれば300デナリであることを教えているのです。 1데나리온이 일용자의 하루 임금이기 때문에 약 300데나리온은 300일에 해당하는 임금이었습니다. 当時この男性が1日働いたらこの賃金が1デナリですね。それで300デナリというのは一人の男性が300日間働いたこの分になります。 3천만 원이 드는 거액이었습니다. これは3000万という大きなこの金額でもあります。 지금 마리아를 책망하고 있는 사람들은 누구입니까? このマリアを責めている人々はどなたでしょうか。 예수님의 제자들입니다. キリストの弟子たちです。 이 사람들은 심한 말로 마리아를 꾸짖었습니다. 彼らはこの激しい言葉でマリアを非難したんです。 가장 목소리가 높았던 사람은 예수님을 배반했던 가룟 유다였습니다. その中で一番大声を出した人々はイエス・キリストを裏切ったイスカリオテユダでした。 이 여인이 정신이 나갔구먼. 당신 정신이 있는 것이요 없는 것이요. ユダはこの女性はもうおかしくなった。この高価なものをなぜこのように浪費するのか、無駄にするのか、そのように考えていたのです。 이들은 그럴듯한 명분을 내세우고 있었습니다. 彼らは自分たちなりに理由があってそのように責めたのです。 이 향유를 팔아서 가난한 사들에게 줄 수 있었겠도다 했습니다. このナルドを売ったら貧しい人たちはたくさん助けることができたのに、 과연 그들의 분노는 누구를 위한 분노였을까요? 彼らのこの怒りは誰のための怒りでしょうか。 여인이 예수님께 이 엄청난 값의 향유를 부어드리는 까닭이 무엇입니까? この女性がこの宝物をイエス様に塗ってくださった理由は何でしょうか。 예수님으로부터 세상이 줄 수 없는 사랑을 받았기 때문입니다. イエス様からこの世が与えることができない愛を受けたからです。 세상의 가치로는 환산할 수 없는 구원의 은혜를 입었기 때문입니다. この世の価値では数えることができない救いの恵みをいただいたからです。 옥합 안에 든 향유는 이 여인에게 너무 소중한 것이었습니다. この壺の中にあるこのナルドはこの女性においても尊いものでした。 당시에 그 현장에 있던 사람들은 그 향유가 비쌀 뿐 아니라 귀한 것임을 모두 알고 있었습니다. その同時現場にいた人々はこのナルド油は尊いものでありまた大切なものであることをみんな知っていたのです。 그런데 이 여인에게는 옥합보다도 더 귀한 것은 예수님이었습니다. しかしこの女性の場合はこのナルドよりもっと高いもの尊いものはイエス・キリストでした。 그 자신에게 있는 가장 귀중한 것을 그것보다 더 귀중한 예수님께 부어드리는 것이 너무나도 당연했기 때문입니다. 自分が持っている一番大切なものをまた一番大切なキリストのために注いでくださったことはこの女性においては当たり前のことでもありました。 이제 이 여인을 구원하신 예수님의 반응을 보는 것이 중요합니다. この婦人を救ってくださったイエス様の反応はどうでしたか。 예수님은 이 여인을 칭찬하셨습니다. イエス様はその人を褒めてあげたのです。 너무나 값비싼 것을 낭비해버렸다고 여인에게 화를 내지 않았습니다. この尊いものを浪費したそのように言いながら怒ったことはありません。 제자들처럼 책망하지도 않았습니다. この弟子たちのように責めることもしません。 예수님은 여인을 칭찬하셨습니다. イエス様はその女性を褒めてあげたのです。 그가 내게 좋은 일을 하였느니라. 彼が私に良いことをしたのです。 여인이 예수님을 위해 옥합을 깨뜨린 것은 훌륭한 일이었습니다. この女性がイエス様のためにこのナルドを注いでくださったことは立派なことです。 영어 성경 NIV 버전에는 훌륭한 일을 아름다운 일이라고 번역하고 こ 있습니다. の英語の NIV 聖書にはこの立派なことは美しいことそのように訳されております。 여인이 한 일이 좋은 일인 것은 무엇 때문일까요? この女性が行ったこの行いはなぜ良い技でしょうか。 놀랍게도 여인이 한 일은 복음에 대한 기름 부음이었습니다. 素晴らしいことはこの人は福音のために注いでくださった奥義があったからです。 예수님이 여인의 행위에 대해서 이렇게 イ 말씀하셨습니다. エス様はこの女性の行いについてその次のように語りました。 그는 힘을 다하여 내 몸에 향유를 부어 내 장례를 미리 준비하였느니라. 마가복음 14장 8절 말씀 아멘. この8節のところを見れば彼女は自分にできることをしたので
埋葬の備えて私の体に前もって声を塗ってくださったとイエス様が教えたのです。 인류를 향해 고귀한 생명을 희생하실 예수님에 대한 마리아의 준비를 예수님이 아셨습니다. 人類のために尊い命を与えてくださるイエス・キリストのことをマリアは先に感じてこのように注いでくださったのです。 예수님은 옥합을 깨뜨린 마리아의 행위를 복음과 연관시키셨습니다. イエス様はこの技を福音と関係を持って説明したのです。 그에게 가치가 든 옥합을 깨뜨린 이 여인은 가장 큰 복을 받았습니다. この尊いものを主に注いでくださったこの女性は一番大きな祝福をいただいたのです。 저는 오늘 본문 마가복음 14장 9절 말씀을 여러분과 함께 읽고 싶습니다. 私は今日9節の御言葉を皆様と共に読んでいきたいと思います。 함께 읽습니다. 一緒にお読みい 내가 たしましょう。 진실로 9 너희에게 節 이르노니 3、 온 は 천하에 い、 어디서든 誠にあなた方に言います。世界中どこででも福音を述べ伝えられるところでは、この人がしたこともこの人の記念として語られます。 놀라운 축복입니다. これは素晴らしい祝福です。 복음은 하나님의 실제이신 예수님입니다. この福音というのは神様の現れであるイエス・キリストです。 하나님이신 예수님께서 인류의 구원을 위해 이 땅에 오신 사건이 복음입니다. 神であるキリストが地の犬救いのために人間としてこの世に来られたイエス・キリスト自身が福音です。 죄인들을 위해 자신을 희생하신 하나님 사랑에 대한 확증이 바로 십자가 사건입니다. 罪人をどれほど愛してくださるのか、その十字架の愛の現れがイエス・キリストです。 십자가에서 우리를 대신하여 죽으신 예수님을 믿는 자마다 구원을 받습니다. 十字架上でこの死んでくださったイエス・キリストを信じれば誰でも救われます。 이것이 복음입니다. これが福音です。 지난 2000여 년의 기독교 역사를 되돌아보십시오. この過ぎた2000年キリスト教の歴史のことを繰り返してみてください。 마리아가 한 일이 온 천하에 어디서든지 복음이 전파되는 곳에서 기억되고 있습니다. このマリアが行われたこの良い技は福音が述べ伝えられるどころどころでも明かしされているのです。 마리아의 헌신은 예수 그리스도에 대한 기름 부음이었기 때문입니다. マリアの献身はキリストに対するこの油を注ぎの恵みがあったからです。 오늘 말씀의 핵심은 예수 그리스도이십니다. 今日の御言葉の中心はイエス・キリストです。 그리스도는 메시아입니다. キリストは救い主メシアです。 메시아는 기름 부음을 받은 자입니다. メシアの意味は油注がれた人です。 하나님은 구약 시대의 왕 제사장 선지자에게 기름 부음을 부어 직임을 구별하셨습니다. 神様は旧約時代には王と祭司と預言者になる人に油を注いでその職務を果たすようにしてくださったのです。 그리스도이신 예수님께 옥합을 깨어 부어드린 여인은 아름다운 복음을 선포하였습니다. キリストにこの尊い油をこの注いでくださったこの女性は本当に福音が伝えられるところに明かしされる素晴らしい祝福された人でもあります。 예수님은 온 세상보다도 귀하십니다. イエス様は全世界よりも尊い存在です。 예수님은 우리가 가진 그 어떤 것보다도 귀하십니다. イエス様は私たちが持っているどんなものよりも素晴らしいお方です。 독일의 신학자인 폴 틸리는 이 여인의 헌신적인 행위를 거룩한 낭비라고 했습니다. ドイツの神学者ポール・ティリーはこの女性が行ったこのことに対して聖なる労意であると説明したのです。 복음이 전파되는 곳마다 이 여인이 행한 일이 기억되는 것처럼 영광스러운 일이 어디 있겠습니까? 福音が述べ伝えられるところにこの女性の行いが明かしされることはどれほど素晴らしい証でしょうか。 여인처럼 예수님께 헌신하는 자들은 가장 큰 복을 받는 것으로 증거되고 있습니다. この女性のように主のために献身する人は必ず祝福されるようになっております。 거룩한 낭비는 예수님의 사랑에 대한 반응입니다. 聖なる労意はキリストに愛に対する私たちの反応です。 나를 위한 예수님의 거룩한 낭비가 있음이 가장 큰 복입니다. イエス様のために聖なる労意があることはこれは素晴らしいことです。 거룩한 낭비로 32주년을 맞이한 신사포로 성석교회의 새로운 역사가 시작될 것입니다. この聖なる労意をして32年間労意をしてくださったこの新札幌聖書教会は神様が続けて
新しい宮地を表してくださるでしょ 거룩한 낭비로 신사포로 성속교회의 성도 여러분 모두가 새로운 믿음의 역사를 세우게 될 것입니다. う。また聖なる老いをしてくださる皆様がこれからもこの神の技のためにさらに用いられるでしょ 32년을 맞이한 신사포로 성속교회가 가장 큰 복을 받게 될 것입니다. う。32年迎える新札幌聖書教会に聖なる老いがある限り大きな祝福を受けることができるでしょ 저는 여러분이 세상에서 가장 큰 복을 받게 될 것을 믿습니다. う。私は皆様がこの世で一番大きな霊的な祝福を受けることを信じております。 제가 섬기는 경신교회는 이런 큰 복을 받았을까요? 私が誓っている献身教会もこのような大きな祝福をいただいているんでしょうか。 제가 섬기는 경신교회는 교실 한간에서 시작된 거룩한 낭비의 역사입니다. 私が誓っている環状献身教会は小さい教室この一つでスタートされた聖なる老いがある教会であります。 경신교회는 거룩한 낭비의 그 시작이 새벽기도에 있습니다. 献身教会の聖なる老いそのスタートは蒼天祈祷会から始まりました。 첫 번째 40일 특별 새벽기도로 우리는 예배센터와 사역센터를 포함한 훈련센터의 설계도를 받았습니다. 私たちは共に蒼天祈祷会で祈りながら教会の未来に対する青写真をいただいたのです。 두 번째 40일 특별 새벽기도를 마치고 완공된 훈련센터에 입당하였습니다. 私たちは40日間特別朝の蒼天祈祷会をすることによって今教育官と街道それぞれのビジョンが与えられてその立てることができるようになったのです。 입당하기까지 새벽 첫 시간을 하나님께 드린 성도들의 거룩한 낭비가 있었습니다. この働きのために自分の一番最初の時間を主のために捧げた多くの方々の聖なる老いがあったのです。 특히 오늘 예배에 동행하신 김영희 권사님은 20년 전 임시초소에 머물렀을 때 무릎에 인공광절을 넣으셨습니다. この今日礼拝出席している金正義ゴンさんには本当に20年前にこの膝に人工のものを入れて今歩いております。 그리고 며칠간 입원해 계시다가 퇴원을 하셔서 밤에 제게 전화를 하셨습니다. その時この何日か入院しておりましたけれども夜私に電話をかけてくれたのです。 목사님 은혜 가운데 퇴원하였습니다. 내일 새벽부터 기도하러 가겠습니다. 先生明日退院するんですけれどもまた次の日から毎朝蒼天祈祷会に祈るために行きますと話したんです。 저는 그때 단호하게 말렸습니다. 私はその時拒否したのです。 권사님 좀 더 나아지시면 새벽기도 나오십시오. 完全に治ったら蒼天祈祷会に来てください。 다음 날 새벽에 나가서 기도하는데 하나님께 세미한 음성을 들려주셨습니다. その次の日本当に蒼天祈祷会に行って祈った時神様がこの御声をこの聞かせてくれたんです。 김 목사, 김영희 원사께서 회복되지 않은 몸을 이끌면서도 새벽에 기도하니 더 풍성한 은혜가 임하지 않느냐. 私に神様がまだ膝が完全に治ってないのにわざわざ蒼天祈祷会に来て祈っているこのコンサーニが来ることはもっともっと大きな祝福がある印でしょ。 저는 그 이후로 한 번도 인간적인 연약함을 갖지 않았습니다. 私はその後この人間の弱さを配慮してこうしなさいそうしなさいそういうことを一切言わなくなりました。 경신교회는 믿음을 드리는 거룩한 낭비로 건축을 완공할 수 있었습니다. 私たちの教会は本当に聖なる老いをしてこの街道を完成することができました。 교회당 건축을 위해서는 수십억 원의 재정이 필요하였습니다. 街道を建てるためには何十億円の財政が必要でした。 당시의 경신교회는 준비된 재정이 전혀 없었습니다. その時私たちの教会は準備された財政はありませんでした。 오늘 동행하신 이형령 장로님은 그즈음 전남대 의대 교수로 정년 은퇴를 하셨습니다. 今日共に出席しておられるご信者のイエンルン長老はその時この準南医大の学長としてこの勤務していた時でした。 어려운 상황이셨음에도 은퇴금 1억 원을 하나님께 건축헌금으로 드렸습니다. その時この引退した退職金1億ウォンそのまま街道建築のために捧げてくれたのです。 경신교회 역사상 가장 먼저 옥합을 깨뜨리셨습니다. 献身教会で一番最初に宝物をこの拾いてくださったのです。 점차 장로님의 옥합을 깨뜨리는 거룩한 낭비의 모범을 성도들이 이어가고 있습니다. 今もその聖なる老いの信仰信者さんたちが自分のものとしてしっかりこのバトンを受けて今
歩んでおります。 경신교회는 건축완공과 함께 거룩한 낭비로 필요한 모든 물품을 준비할 수 있었습니다. また原神教会は聖なるロイによって街道だけじゃなくていろんな備品を備えることができました。 교회 건축을 마치고 입당을 하는데 건축을 하는 만큼 필요한 물품이 많은 것을 그때서야 알았습니다. 私たちは新しい街道を建てて教会に必要なものが何であるか備品が何であるかこんなに備品がたくさん必要であるそういうこと初めて分かったのです。 하나님의 영광을 선포할 경신교회 예배센터에 예배를 위한 오르간이 있어야 될 것을 가장 먼저 이영정 장로님과 김영희 권사님께서 보셨습니다. この神の街道が建てられたんだけど礼拝のために何が必要であるかそういうことをこの李延寧長老5歳がオルガンであることを一番気づいたのです。 장로님의 가족 그리고 곧 자녀들이 거룩한 낭비로 최상의 오르간을 하나님께 드렸습니다. その長老の家族子供たちが聖なるロヒそのことを覚悟して一番良いオルガンを寄付してくれたのです。 당시에 김영희 원사님께서 제게 하셨던 말씀이 지금도 귀전에 そ 들려옵니다. の時金正日軍さんが私に言ったこと今も覚えております。 목사님 오르간을 준비하면서 형편에 맞는 오르간을 드리려고 했습니다. 先生私たちがオルガンを準備しておりますけれどもこの私たちの財政にこの合うそういうものを寄付しようと思っております。 그런데 하나님이 감동을 주시는데 자동차로 비유해 주셨습니다. しかし神様が私に感動を与えたんだけど車で例えて説明してくれました。 소형 자동차를 하나님께 드리겠느냐? 小さい車を軽い車を神様に捧げたいのか 그렇지 않으면 대형 자동차를 하나님께 드리겠느냐? じゃなかったらこの大きな車をこの捧げたいんですか 그래서 저는 하나님께 대답하기를 대형 자동차를 드리겠다고 결정하였습니다. その時金権さんにはこの私は大きな車を捧げたいんですそのように反応したのです。 지금 경신교회 예배센터에는 고급 사양의 오르간이 주일 예배마다 하나님의 영광을 연주하고 있습니다. 献身教会はその本当に良いオルガンがその時備えられたんだけど毎週礼拝のためにそのオルガンがこの用いられております。 거룩한 낭비의 증거물입니다. それは聖なる浪費の一つの証です。 경신교회와 관련된 모든 시설과 모든 사역은 성도들의 거룩한 낭비의 증거물입니다. この街道の中にいろんな備品がありますけれどもそれ信者さん一人一人の聖なる労によって備えられたこの証でもあります。 무엇보다 거룩한 낭비를 드리는 이영령 장로님의 자손들은 가장 큰 복을 받고 있습니다. 何よりも延寧長老5歳聖なる労したんだけどその子供たちが一番大きな祝福を今いただいております。 거룩한 낭비의 증거인 자손들은 가장 큰 복을 받는 자들로 세계 무대에 서 있습니다. この聖なる労をしてくださった方々の子孫たちですけれども長老の子孫たちは世界の舞台でいろんなところで今用いられております。 신사포로 성석교회 32주년을 기념하여 예배 드리는 성도 여러분, 新札幌聖書教会の30周年記念礼拝で今礼拝を捧げている皆様 거룩한 낭비로 하나님께 예배 드릴 수 있는 것이 얼마나 큰 복인 줄 아십니까? 聖なる労費を持って神様に礼拝を捧げていることはどんなに素晴らしい祝福であるか皆さんご存知でしょうか。 신사포로 성석교회를 통하여 거룩한 낭비를 하나님께 드리며 가장 큰 복을 받게 되기를 주님의 이름으로 선포합니다. この聖なる労費を通して主に仕えるそういう働きをして神の恵みをたくさんいただく皆様になりますように主の皆によって祈ります。 우리가 섬기는 신사포로 성석교회가 거룩한 낭비로 가장 큰 복을 받는 교회가 되기를 주님의 이름으로 축복합니다. この教会が聖なる労費とともに主の恵みをたくさんいただくことを主の皆によって祈ります。 오늘 이 예배를 통하여 거룩한 낭비로 우리의 인생을 사시기를 주님의 이름으로 선포합니다. 今日礼拝を捧げている皆様主のためにこの聖なる労費を捧げることは素晴らしいことです。この信仰を持って社会でも充実にこの生活できるように心から願います。 여러분 모두가 거룩한 낭비로 가장 큰 복을 받는 증거자들로 하나님의 무대에 우뚝 서게 되시기를 우리 주 예수 그리스도 이름으로 축원합니다. 皆様一人一人が聖なる労費を通してこの子孫たちまでもこの神のために用いられるそのような神の証人として用いられることを主の皆によって祈ります。
기도하겠습니다. お祈りします。 우리에게 가장 큰 복을 주시기를 원하시는 하나님, 私たちに大きな祝福を与えようとしている天の父なる神様、 마리아처럼 거룩한 낭비로 가장 큰 복을 받는 길을 열어 주시옵소서. マリアのように聖なるロイを通して尊い祝福を得ることができるように道を備えてください。 신사포로 성석교회를 통하여 자손 대대로 가장 큰 복을 받는 자들로 증거되게 하여 주옵소서. 新札幌聖書教会を通して本当に子孫が続けて祝福されて皆を崇めることができるようにしてください。 오늘 이곳에서 거룩한 낭비로 가장 큰 복을 받는 것을 깨닫게 하신 예수님의 이름으로 기도합니다. 聖なるロイを通してイエス様の祝福を覚えて生きる私たちになりますようにイエス様の皆によってお祈りをいたします。アーメン。